여러분 안녕하십니까? 4월 17일 휴일 저녁 지원뉴스 820입니다. 휴일인 오늘 전국적으로 강한 바람이 불면서 도내 곳곳에도 하루 종일 강풍이 이어졌습니다. 다행히 큰 인명피해는 없었지만 영동 지역에 강풍이 집중되면서 피해가 잇따랐습니다. 상가 간판이 떨어지고 비닐하우스가 찢기는 등 특히 강릉 지역에 피해가 많았습니다. 홍서표 기자가 취재했습니다. 강릉 도심 건물 주차장 상판이 맥없이 뜯어졌습니다. 뜯어진 잔해가 주차된 차량을 덮치고 건물의 속살도 드러났습니다. 네, 저희 회사 차가 좀 겹친 상황 한 대가 반 떨어져 있어가지고요. 이 날리면은 이제 지나가는 시민들이 다칠 수가 있으니까 좀 빨리 떼어내가지고. 영동 지역에 강풍주의보가 내려진 가운데 미시령의 순간 초속 30m가 넘는 강풍이 몰아치면서 피해가 속출했습니다. 강릉 시내 곳곳에서 간판이 떨어졌고 가로수도 쓰러져 한때 차량 통행에 불편을 겪었습니다. 농촌 지역 피해도 잇따랐습니다. 강릉시 구정면에서는 모내기를 위해 벽시에 싹을 틔우던 비닐하우스가 바람에 날아갔습니다. 모짜를 지금 다 해놓은 상태인데 이렇게 날씨가 이래가지고 하우스가 다 찢어진 상태잖아요. 그래서 이게 지금 걱정입니다. 영월군 김삿간면에서는 샌드위치 패널로 만든 조립식 컨테이너가 넘어지면서 75살 이모 씨가 다쳐 병원으로 옮겨졌습니다. 강원도 소방본부는 오늘 하루 동안에만 모두 41건의 강풍 피해가 접수됐다고 밝혔습니다. 지연뉴스 홍서표입니다.